กัน ว่ามันบ่แปลกเลยที่พวกเฮาเห็นว่าบางคนก็บ่มีผู้ใดคบ เพราะว่าเป็นคนขี้ตระหนี่ถี่เหนียว หวงไว้ แพงไว้แต่กินเฉพาะตนเอง บางคนบ่อึดบ่อยาก คนก็นำของสิ่งนั้นสิ่งนี้เข้าไปให้ เพราะว่าเขาเป็นผู้ให้ผู้อื่นก่อน นั่นแหละ เพิ่นเป็นผู้ให้คนอื่นก่อน คนอื่นจึงมาให้เมื่อภายหลัง ให้ทั้งๆ ที่ไม่อยากได้เด้ บ่เหมือนกับว่าคนที่อยากได้แต่ไม่ให้ใครเลยเด้ มันต่างกันอยู่เด้อ จึงเรียกว่าธรรมนี่ชื่อว่าสาราณียธรรม แม้ในสมัยนี้คือกัน มีเด็กน้อยเกิดพร้อมกันสองคนเป็นผู้หญิง เป็นที่น่าแปลกใจ ผู้หนึ่งก็เป็นลูกกษัตริย์ อีกผู้หนึ่งก็เป็นลูกนางทาส แต่เขาเกิดพร้อมกัน ก็เลยเอามานอนไว้ข้างๆ กัน เป็นที่น่าอัศจรรย์ว่า ได้ยินเด็กน้อยสองคนนี่เว้ากัน เด็กน้อยนี่ว่า ฉันเตือนเธอแล้ว